ކޮބާ ހިނގާ ސަޅި ތަނަކަށް ޖައްސާން ދޯ. މިފަހަރު އަނެއްކާވެސް ހަމަ އަތޮޅު ތެރޭގެ ރަށެއްގެ ވަރަށް ހިތްގައިމު ސަޅި ތަނެއް ތިބޭފުޅުން ޒިޔާރަތްކޮށްލަން ބޭނުން ކަމަށް ވާނަމަ، ޖައްސާލާ ހިތްވާނެ، ޒިޔާރަތްކޮށްލާ ހިތްވާނެ ސަޅި ތަނެއްގެ ވާހަކަ ގެނެސްދޭން މިއުޅެނީ. މީ ށަވިޔަނި ކަނޑިތީމު. މި މަގުން އަންނައިރު ދެފަރާތުގަ މިއޮތީ ހަމަ ގަސްތައް، ވަރަށް ހިތްގައިމު މަގެއް. މި މަގުން އައިސް މި މަޑުޖެހޭ ހިސާބަކީ މި ނިކަގަހާ ހިސާބު. ނިކަމަތި ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ހިތުން ސޯޝަލް މީޑިއާއިން ފެނިފަ ހުރުމަކީ އެކަށީގެންވާ ކަމެއް. މީ މިރަށުގެ ޒުވާނުންގެ އިސްނެގުމަކަށް ތައްޔާރުކޮށްފަވާ ނިކަމަތި. ނިކަ ގަހުގަ މިތަން ތައްޔާރުކޮށްފަ ވާތީވެ މިތަނަށް ނިކަމަތި މި ކިޔަނީ. ސިޑިން މައްޗަށް އަރައިގެން ގޮސް މަޑުކޮށްލަން މި އޮންނަނީ ޑެގު އަޅާފަ ނިކަ ގަހުގަ މިތަން ތައްޔާރު ކުރެވިފަވަނީ. މިތަނުގެ ހިތްގައިމުކަމަކީ ވަށައިގެން މިއޮތް ގަސްތަކާ އަދި ހަމައެއާއެކީގަ މޫދު ފެންނަ ގޮތަށް އޮތުން. ފާހަގަކޮށްލަން ބޭނުންވަނީ މި މަސައްކަތަކީ ވެސް މި ޒުވާނުންގެ ސީދާ އިސްނެގުމެއް، ހިލޭ ސާބަހަށް ޒުވާނުން ކޮށްފަވާ ވަރަށް ރަނގަޅު މަސައްކަތެއް. އަދި ރަށުގެ ވިޔަފާރިވެރިން އަދި އެހެންވެސް ހެޔޮއެދޭ ފަރާތްތަކުގެ އެހީތެރިކަމާ އެކީގަ މި މަސައްކަތް ނިންމާލާފަވަނީ. ދެން މި ސަރަހައްދުގަ ކޮފީ ޝޮޕެއް ނެތުމަކުން ނޫނިޔާމު ހޮޓަލެއް ކެފޭ ރެސްޓޯރެންޓެއް ނެތުމަކުން ކަންބޮޑުވުމެއް ނެތް. މިރަށުގެ ކޮންމެ ކެފޭއަކުން ވެސް ގުޅާލާފަ ބުނީމަ މިތަނަށް އެ ބޭނުންވާ އެއްޗެއް ކޮފީ ކަމުގަ ވީނަމަވެސް އަދި ކާއެއްޗެއް ކަމުގަ ވީނަމަވެސް އެބަ ގެނެސްދޭ. އެހެންވީމަ ކޮފީ ޝޮޕެއްގެ ގޮތުގަ ވެސް މިތަން ބޭނުން ކުރެވިދާނެ. އަޅުގަނޑު ހިތުން އާންމުކޮށް ހަމަ އެކި ރަށްރަށުގަ އެކި ކަހަލަ ތަންތަން މި ފެންނަނީ. އެގޮތުން މި ނިކަމަތި، ނިކަ ގަހުގެ މަތީގަ ހަދާފަ މިތަނަކީ ހަމަ ވަރަށް ތަފާތު ސަޅި ތަނެއް. ފޮޓޯއެއް ނަގާލަން ވިޔަސް، އައިސް މަޑުކޮށްލަން ކަމުގަ ވީނަމަވެސް، އަދި ހަނީމޫނަކަށް އައިސް ޖައްސާލަން ވިޔަސް، ފޮޓޯ ޝޫޓަށް ކަމުގަ ވީނަމަވެސް، މި ތަނަކީ ހަމަ ހާއްސަކޮށް ޒިޔާރަތްކޮށްލަން ޖައްސާލަން ސަޅި ތަނެއްގެ ގޮތުގަ ފާހަގަކުރަން. ކަނޑިތީމަށް ޒިޔާރަތްކޮށްލަން އޮތް އެންމެ ރަނގަޅު އެއް ސަބަބެއްގެ ގޮތުގަ ނުވަތަ ކަނޑިތީމުގަ އޮތް ތައްޔާރުކޮށްފަ އެންމެ ސަޅި ތަނެއްގެ ގޮތުގަ އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ފާހަގަކުރެވުނީ މިތަން، އާދެ، ނިކަމަތި. އަދި މީގެ އިތުރުން ވެސް މިރަށަށް ޖައްސާލަން ބަލާއިރުގަ ހަމަ ހިތްގައިމު ބައެއް ކަންކަން އެބަހުރި. ކަނޑިތީމާ ގުޅިފަ އިންނަ ވަކި ކުޑަ ރަށެއް މީ. މިހާރު ކަނޑިތީމުގެ އިހުތިސޯސްގެ ތެރޭގަ ރަށެއް، ވަރަށް ހަމަ ގުޅިފަ މި. އަނެއްކޮޅުން މި ކަނޑިތީމާ ދާދި ގާތުގަ ށަވިޔަނި އަތޮޅު ގޮއިދޫ މި އިންނަނީ. ކުޑަދޫ ކިޔާ ރަށެއް. ކުޑަދޫން އަޅުމެން މިހާރު މި ދަނީ ކަނޑިތީމަށް. މި ދޭތެރޭގަ ހަމަ ގާތްގަނޑަކަށް އެއް ރަށެކޭ ބުންޏަސް ރަނގަޅުވާނެ. މިރަށަށް އައިސްފިކަމަށް ވާނަމަ ގޮއިދޫއަށް ދިޔުމުގެ ފުރުސަތު އަދި ގޮއިދޫން މިރަށަށް އަންނަން ބަލާއިރު ގާތްގަނޑަކަށް ހަމަ 5 ވަރަކަށް މިނިޓުގެ ދަތުރެއް ކުރަން މި ޖެހެނީ. މިހެން ގޮސް ނިކުމެ މި ކަނޑިތީމަށް އެރޭ ސަރަހައްދުގަ ވެސް ޒުވާނުން ހިތްފަސޭހަ މައިދާނެއް ނުވަތަ މަޑުކޮށްލެވޭ ކަހަލަ ސަރަހައްދެއް ތަރައްގީ ކޮށްފަ މިވަގުތަށް މަރާމާތުގެ މަސައްކަތްތަކެއް ކުރުމަށްޓަކާ ބޭނުން ނުކުރެވޭ ގޮތަށް މިއޮތީ. އެހެންނަމަވެސް ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑު ހިތުން ހަމަ ކުރިން އަޅުމެން ދައްކާލި ކަހަލަ ސަޅި ތަނެއް މި ސަރަހައްދުން ވެސް ފެނިގެންދާނެ. މިވަގުތު ސިޑި ނެތީމަ މިތަނަށް އެރޭ ގޮތަކަށް ނޫން މިއޮތީ. އެހެންނަމަވެސް މި ސަރަހައްދު މި އޮތްގޮތަށް ބަލާއިރުގަ ހަމަ އެކަހަލަ ހިތްގައިމު ސަރަހައްދަކަށް މި ސަރަހައްދު ވެގެންދާނެ. އަޅުގަނޑު ހިތުން މީވެސް ކަނޑިތީމަށް ޖައްސާލަން ރަނގަޅު ސަބަބެއް. ވަރަށް ބޮޑު ރީތި ވެލިގަނޑެއް މިއޮތީ. ގުދުރަތީ ރީތިކަމަށް ބަލާއިރު ގުދުރަތީ ގޮތުން ހިތަށް ހަމަޖެހުން ހޯދާދިނުމަށްޓަކާ ނުވަތަ ލިބިގަތުމަށްޓަކާ ޒިޔާރަތްކޮށްލަން ރީތި ރަށެއްގެ ގޮތުގަ ފާހަގަކުރަނީ. ވަރަށް ބޮޑު ވެލިގަނޑެއް، ވަރަށް ދުރަށް ފެތުރިގެން ގޮސްފައި ވެލިގަނޑެއް. ކުރިމަތިން މިއޮތީ ކުރިން ފާހަގަކުރި ގޮތަށް ށަވިޔަނި އަތޮޅުގެ ގޮއިދޫ. ގޮއިދޫއަކީ ވެސް ހަމަ ހިތްގައިމު ރީތި ރަށެއް. އެހެންނަމަވެސް މި ދަތުރުގަ އަޅުގަނޑު ގޮއިދޫއަކަށް ނުދާނަން. އެހެން ދަތުރެއްގަ ގޮއިދޫގަ ހުރި ހިތްގައިމުކަމުގެ ވާހަކަ ތިބޭފުޅުންނަށް ގެނެސްދޭނީ. އެހެންމަ ކަނޑިތީމު މި ފާހަގަކުރެވެނީ ހަމަ ސަޅި ރަށެއްގެ ގޮތުގަ ކުޑަކުޑަ ވަގުތުކޮޅެއް މި ހޭދަކޮށްލީ ވެސް. ދެން މިރަށަށް މި ތަންތަން ބަލާލަން އަންނަން ހުރި ފުރުސަތުތަކަށް ބަލާއިރުގަ ފާހަގަކޮށްލަން ސީދާ މި ރަށުގަ އޮޕަރޭޓް ކުރާ، މި ރަށުގެ ބަޔަކު އޮޕަރޭޓް ކުރާ ފެރީ ނިޒާމެއް ގާއިމް ކޮށްފަ ވަނީ. ފްލައިން ފިޝްއަކީ ކަނޑިތީމުގެ ރައްޔިތެއްގެ ނުވަތަ އާއިލާއެއްގެ ހިދުމަތެއް. އެހެންމަ ފްލައިން ފިޝްގަ ފަސޭހަކަމާއެކީގަ މި ސަރަހައްދަށް މި ނުވަތަ މި ރަށަށް މި ހިސާބަށް އައުމުގެ ފުރުސަތު އޮތްކަން ވެސް ފާހަގަކޮށްލަން.